各位客家鄉親朋友，大家好！𠊎係黃炳奎老師。今晡日啊，𠊎愛教大家仰般做肌力訓練吼。肌力訓練開始之前啊，𫣆俚愛先做燒身運動吼，分身體燒起來、熱起來，恁樣𫣆俚个筋頭啊，正毋會繃著、扭著。好，開始愛做燒身運動咧。好，腳踝，一、二、三、四、五、六、七、八、九、10。換右片，一、二、三、四、五、六、七、八、九、10。換膝頭，一、二、三、四、五、六、七、八、九、10。換片，一、二、三、四、五、六、七、八、九、10。好，換腰身這片吼，一、二、三、四、五、六、七、八、九、10。換片，一、二、三、四、五、六、七、八、九、10。好，背囊个肌肉拉一下，一、二、三、四、五、六、七、八、九、10。換片，一、二、三、四、五、六、七、八、九、10。頸根个肌肉，一、二、三、四、五、六、七、八、九、10。換片，一、二、三、四、五、六、七、八、九、10。大家做當好，有試著身體有熱熱、燒燒，好，𫣆俚做得開始做肌力訓練咧。燒身運動結束忒吼，有試著身體燒暖燒暖吼，𫣆俚做得開始做運動咧吼。𫣆俚今晡日愛練个係，吼，出拳个運動吼，練到𫣆俚手臂个肌肉吼，恁樣𫣆俚个手臂正毋會吼，老老吼，手臂看起來正會結實，穿衣服正會好看吼。好，𫣆俚个動作第一隻吼，愛出拳，好，像恁樣做哦，好，手擎起來，好，放到，好，面前吼，好，打出去右拳，好，轉來，左，轉來，右，轉來，左，好，愛注意哦，吼，打拳出去个時候，吼，腰身愛歸隻轉出去吼，肩頭愛送出去吼，恁樣正練得到𫣆俚吼，肌肉吼，當然吼，效果，吼，右，左，右片，左片，右片，左片吼，歸隻身體扭出去，扭出去吼，右片，左片，右片，左片吼，大家看一下吼，右片，左片，有看著無？吼，𠊎个腰身啊，吼，摎腳歸隻扭出去吼，繃著，吼，腰个肌肉吼，正有好效果，吼，右片，左片，右片，左片，右片，左片吼，歸隻吼，肩頭繃出去吼，左片，右片，左片，右片，左片，右片吼。好，好，𫣆俚正式開始囉，吼，來，好，做20隻吼，右，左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 片，右片，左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 片。好，大家做到當好吼。好，接下來吼，出拳啊，試著當簡單吼，做得把該難度哦調到較高兜仔吼。打拳出去哦，膝頭擎起來。好，好，右片，左片，右片，左片，係，恁樣做著咧，右片，左片，右片，左片，嘿，右片，左片。動作啊，做得練到你个身體个協調吼，好，該腹肌个控制吼，每隻手臂都練得到。好，右，左片，右片，左片吼，右片，左片吼，大家都愛一樣做吼，你愛同時開始囉，好，好，打四十，好，來，右片，左片，三、四、五、六、七、八、九、十，好，再過一擺哦，一、二、三、四、五、六、七、八、九、十，好，大家做得當好哦。啊，這難度過調整吼，較高兜仔吼，大家注意啊，愛停吼，停等3秒鐘吼，啊，恁樣做好，來，大家注意右片，好，停等3秒鐘，一、二、三，好，換片，左片，一、二、三，右片，一、二、三，好，左片，一、二、三，好，右片，一、二、三，好，左片，一、二、三，好，右片，一、二、三，好，左片，一、二、三，好，大家做當好，好，有練到吼，自家个手臂个肌肉吼，摎該肚屎个，好，腹部个肌肉吼。好，恁樣吼，還做較夾兜仔吼，好，好，右片、左片、右片、左片、右片、左片吼，好，一條連起來吼，恁樣就，所以啊，心肺功能乜練得到吼，身體个肌肉平衡感乜練得到吼，好，恁樣打30隻好了，一、二、三、四、五、六、七、八、九、十，一、二、三、四、五、六、七、八、九、十，過一擺，一、二、三、四、五、六、七、八、九、十。好，第二隻動作吼，愛練个係肩頭吼，摎手臂个肌肉吼，大家像𠊎恁樣做吼，出拳，好，身體哦，歸隻手臂吼，向前个扭過去，好，放較大拳頭仔，好，好，恁樣做就好啦。一、二、三、四、五、六、七、八、九、十，哦，這個動作啊，當好啊，哦，當多老人家吼，有該無時間个困擾吼，做得啊，用這動作吼，慢慢个調整吼，分身體个，吼，肌肉啊，打較開兜仔吼，恁樣就毋會較毋會無時間个吼，好，換左片囉吼，來，手擎起來吼，向前吼，扭，一、二、三、四、五、六、七、八、九、十，哦，下來啊，好，從後背扭轉轉去吼，哦，右片哦，好，手擎起來，好，後背，一、二，歸隻翻過去吼，三、四，好，繼續用力，五，好，有想愛轉吼，六、七、八，歸隻翻過來，九、十，好，換左片吼，手擎起來吼，往後背吼，扭過去，一、二、三、四、五、六、七、八、九、十，嘿，大家做當好吼。好，接下來吼，恁樣啊，愛做兩隻手个動作吼，歸隻吼身體，吼，愛穩定等吼，肚屎愛用力吼，好，腳啊企正吼，企穩來吼，好，恁樣啊，手，兩隻手擎起來，好，背囊吼，打直吼，肩胛骨吼，夾等吼，好，拳頭握緊吼，來，向前吼，扭轉哦，一、二，吼，要有擴胸个效果吼，三，好，肩頭正無恁絚，四、五、六、七、八、九、十，好，做一做好了。一、二、三、四、五、六、七、八、九、十，好，最後一兜，最後一兜哦。一、二、三、四、五、六、七、八、九、十。好，大家尞一下吼，好，手㧒㧒一下吼，好，有試過吼。好，手臂啊，肩頭啊，痠軟痠軟吼，恁樣就著了吼。好，接下來哦，好，恁樣哦，兩隻手擎起來吼，好，變到後背去吼，逆轉轉去吼，來，擎起來，一、二、三、四、五、六、七、八、九、十，好，過一到吼，手擎起來，好，身體吼企正，肚屎用力吼，背囊个吼，肩胛骨夾緊，好，手吼擎起來吼，好，後背扭過去，一、二、三、四，好，五，還做當好，六，扭過去，七，打開來，八、九、十，好，好，好，接下來大家吼，向前10隻，向後吼10隻吼，兩隻手哦吼，向前，一、二、三，係，打開來，四、五、六、七、八、九、十，好，向後背，一、二、三、四、五、六、七、八、九、十，好，大家做當好，打開來吼，你啊，最後一兜咧吼，好，最後一兜咧，好來，向前吼，五隻，一、二、三、四、五，向後背，一、二、三、四、五，好，大家做到，好，肩頭啊，背囊啊，好，較鬆兜个吼，恁樣就做著咧吼。好，大家原地踏步，好，調整一下自家个呼吸頻率吼，你尞一下。